ఈరోజు క్యాప్సికమ్ కర్రీ అయితే ప్రిపేర్ చేశాను. ఫుల్ వ్లాగ్ అయితే డిస్క్రిప్షన్లో పెడతా, వెళ్ళి చూడండి. అండ్ కర్రీ అయితే చాలా బాగుంది. సో నా సబ్స్క్రైబర్లో ఒక అక్క అయితే కామెంట్ చేసి అడిగింది, సో సిస్టర్ ఈ కర్రీ క్యాప్సికమ్ కర్రీ చేయరా అనుకొని. సో నేనైతే చాలా బాగా చేశాను. ఫస్ట్ టైం చేసినా కానీ సూపర్ అంటే సూపర్గా వచ్చింది. డెఫినెట్గా వెళ్ళి చూడండి. అండ్ మీరు సబ్స్క్రైబ్ చేసుకుంటున్నారు కానీ బెల్ ఐకాన్ని ప్రెస్ చేయట్లేదు. నా నోటిఫికేషన్స్ అన్నీ మీకు రావాలి అంటే అందరికన్నా ముందు సో బెల్ ఐకాన్ కూడా ప్రెస్ చేయండి. అండ్ వీడియో నచ్చితే కనుక లైక్ చేయండి, షేర్ చేయండి, and subscribe to Sudha Pani YouTube channel. Thank you for watching.